안녕하세요. 자기 전 이야기 나이트북 스토리입니다. 잠들기 전 오늘 하루를 돌아보며 이야기 시작합니다. 탈무드의 지혜. 젖은 장작. 한 제자가 젖은 장작으로 불을 피우려다 포기하려 했습니다. 스승이 말했습니다. 불은 한 번에 붙지 않아. 하지만 젖은 장작도 마음이 따뜻하면 결국 타오르지. 제자는 다시 장작을 정성껏 쌓고 천천히 불씨를 불어넣었습니다. 불은 작게 시작해 결국 방을 데웠습니다. 지금 잘 되지 않는다고 해도 그건 아직 준비 중인 것일 뿐입니다. 오늘의 실패가 내일의 따뜻함이 되기를 바랍니다. 좋은 밤 되세요. 재밌게 시청하셨다면 구독과 좋아요 부탁드립니다. 나이트북 스토리에 큰 힘이 됩니다.